병원 가고 있는 소주. 오늘은 웬일로 얌전합니다. 이어서 190m 아 제발. 소주. 무서워? 안 무서워. 어이구, 걸렸었구나. 안녕. 귀여워. 야. 진짜 조그맣다. 집이 아니야. 오유. 괜찮아? 우리 애기? 음. 뭐 완전 나타났나 보네. 그죠? 나와. 먹어. 그거 먹어봐. 꺼. 얘 소주. 물 좀 먹어. 예쁘니? 고생했어. 아유, 이 조그만 몸으로 수술하느라 힘들었겠다. 물 좀 먹어봐.